리스펙트하는 셰프 중에 한 명입니다. 그렇군요. 다만 네. 다만 나올 줄 알았어. 말을 좀 쉬지 않고 하고 그 톤이 조금 높아서 차단하고 싶은데 계속 들리거든요. 아, 근데 제가 요리할 때 이제 약간이가 제가 말릴 수가 있어서 예. 노이즈 캔슬링 이런 게 제가 필요해요. 우리 열정적인 사람이라서 네. 이거 말하는 걸 되게 어쩔 수 없어. 네, 국민성, 좋아해요. 국민성. 오늘 일부러 많이 말해줄 거예요. 그래서 단계 하기 위해서 저는 이렇게 지금 계속 블라블라블라블라블라 이렇게 말린다. 그렇잖아요. 그거 맞짱이에요, 그거? 그 막차가 씹다 보니까 뭐 하는 거예요? 뭐 다 됐어요? 한국 사람도 대화하는 거 좋아해요. 다 나왔어요?